당신을 만난 건 내 일생일 때의 실수였어. 당신은 나한테 맞는 상대가 아니었으니까. 아직도 내가 너한테 맞는 상대가 아니야. 제발해. 어땠어? 10년 만에 앉겠은데. 어떻게 이렇게까지 치료를 하게 되셨나요? 어떻게 사람이 이렇게까지 질리게 해. 한때나마 당신 사랑했던 거 미치도록 후회해. 어땠어요? 그대 정말 가셨나요 견디기 힘들어 운명 같은 우연을 기다려요 지워질 수 없는 아픈 기억들 그리워하면서도 미워하면서도 그대 날 사랑할 순 없었나 봐요 이젠 그저 바라볼 수밖에 없겠죠 나 살아가는 동안 다시 만난다면 참아볼 수 없음에 힘겨운 눈물을 흘리죠